구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 그날 밤 나는 남편의 형과 키스를 했다. 빗소리가 창고 지붕을 두드리는 소리만 가득했고 그의 뜨거운 숨결이 내 목덜미를 스쳤다. 젖은 머리카락에서 떨어지는 물방울이 우리 사이의 긴장을 더욱 팽팽하게 만들었다. 지혜야. 그의 목소리가 낮게 깔렸다. 나는 눈을 감았다. 이건 안 되는 일이었다. 하지만 그의 손이 내 허리를 감싸는 순간 모든 이성이 무너졌다. 입술이 닿았다. 세상이 멈췄다. 그로부터 6개월 전 산골의 늦가을 바람이 스산하게 불던 날이었다. 남편 민호가 세상을 떠난 지 정확히 반년이 지난 날. 나는 여전히 아침마다 그의 이름을 부르며 눈을 떴다. 민호야, 일어나. 텅 빈 옆자리를 쓰다듬으며 나는 매일 아침 같은 악몽에서 깨어났다. 교통사고. 그 두 글자가 내 삶을 송두리째 앗아갔다. 32의 나이에 홀로 남겨진 나는 시간이 멈춘 이 집에서 유령처럼 살고 있었다. 낙엽이 흩날리던 그날 현관문 앞에 누군가 서 있었다. 지혜야, 잘 지냈니? 진우였다. 남편의 형. 민호와 똑같은 얼굴, 하지만 조금 더 날카로운 턱선, 조금 더 깊은 눈빛. 그는 큰 여행 가방을 들고 서 있었다. 형님 언제 오신다고? 갑자기 내려오게 됐어. 제사 준비 도와주러. 그의 목소리는 민호보다 조금 더 낮았다. 그 미묘한 차이가 가슴을 후벼 팠다. 들어오세요. 그가 집 안으로 들어서자 6개월간 홀로 지내던 이 공간에 낯선 기운이 감돌았다. 그는 천천히 집안을 둘러보았다. 민호의 사진이 거실 한가운데 놓여 있었고 그 앞에는 시든 국화꽃이 놓여 있었다. 민호 자식 이렇게 빨리 갈 줄은. 진우의 목소리가 떨렸다. 그는 사진 앞에 무릎을 꿇고 한참을 말이 없었다. 나는 부엌으로 들어가 물을 끓였다. 손이 떨렸다. 민호와 똑같은 뒷모습을 보는 것만으로도 숨이 막혔다. 형님, 차 드세요. 고마워. 그런데 이제 그렇게 부르지 마. 예. 형님이라고. 우린 이제 그냥 남남이잖아. 그의 말에 가슴이 철렁 내려앉았다. 맞는 말이었다. 법적으로 우린 이제 아무 관계도 아니었다. 하지만 그 말이 이렇게 아플 줄은 몰랐다. 하지만 그냥 진우라고 불러. 편하게. 그의 눈빛이 내 눈을 붙잡았다. 그 순간 묘한 긴장감이 흘렀다. 나는 얼른 고개를 돌렸다. 진우는 아버지가 쓰시던 안방에 짐을 풀었다. 도시에서 큰 회사를 다니던 그가 회사를 그만두고 이 산골로 돌아온다는 소식을 듣고 놀랐다. 부장까지 올라간 사람이 왜 갑자기. 형 아니, 진우 씨. 저녁 드세요. 식탁에 마주 앉은 우리는 한동안 말이 없었다. 따뜻한 된장국 냄새가 퍼졌지만 마음속엔 냉기 같은 적막이 흘렀다. 지혜야. 네. 너 많이 힘들었지? 그 한마디에 눈물이 핑 돌았다. 아무도 그런 말을 해주지 않았다. 모두가 이제 그만 잊어. 시간이 약이야라고만 했다. 하지만 진우는 달랐다. 괜찮아요. 이제 좀 나아졌어요. 거짓말. 예. 내 눈빛 보면 알아. 아직도 매일 밤 울고 있잖아. 나는 숟가락을 내려놓았다. 어떻게 알았을까? 아무에게도 보이지 않으려 애썼는데. 진우가 작게 웃었다. 쓸쓸한 미소였다. 동생을 잃는다는 게 이렇게 아픈 줄 몰랐어. 회사에서도 맨날 멍하니 있다가 실수만 했어. 그래서 그냥 다 정리하고 내려왔어. 그의 목소리가 떨렸다. 나는 그의 손을 보았다. 밥그릇을 잡은 손이 하얗게 질려 있었다. 같이 힘내요. 내가 조심스럽게 말했다.
그러자 진우가 고개를 들어 나를 바라봤다. 그의 눈빛에 뭔가가 번쩍였다. 그래, 같이. 그 순간 손이 스쳤다. 밥그릇을 동시에 잡으려다 손등이 닿은 것뿐이었다. 하지만 그 짧은 접촉에 온몸이 찌릿했다. 나는 얼른 손을 거두었다. 심장이 미친 듯이 뛰었다. 미안해요. 아니야. 내가 미안해. 우리는 서로 눈을 마주치지 못했다. 그날 밤부터 이상한 긴장감이 집안을 감쌌다. 진우가 온 지 사흘째 되던 날, 나는 새벽에 일어나 부엌으로 향했다. 물을 마시려고 했는데 거실에 불빛이 보였다. 진우가 소파에 앉아 있었다. 민호의 사진을 들고 있었다. 잠 안 오세요? 내 목소리에 그가 화들짝 놀랐다. 지혜야 깼구나. 미안해. 괜찮아요. 저도 잠이 안 와서요. 나는 그의 옆에 조심스럽게 앉았다. 민호의 사진 속 얼굴이 환하게 웃고 있었다. 민호는 참 행복한 놈이었어. 네. 널 만나서 이렇게 예쁜 사람이 자기 곁에 있다는 게 믿기지 않는다고 맨날 자랑했거든. 진우가 사진을 쓰다듬었다. 그의 손가락이 떨렸다. 저도 민호 씨 만나서 행복했어요. 과거형으로 말하니까 더 슬프네. 그가 작게 웃었다. 나도 따라 웃었다. 그리고 눈물이 흘렀다. 진우도 나도 한참을 울었다. 그러다 어느 순간 진우의 손이 내 어깨를 감쌌다. 지혜야, 울지 마. 저도 모르게 계속 눈물이. 알아. 나도 그래. 그의 품이 따뜻했다. 민호의 온기와는 달랐지만 그래도 따뜻했다. 나는 그의 가슴에 얼굴을 묻었다. 심장 소리가 들렸다. 빠르게 뛰고 있었다. 얼마나 그렇게 있었을까? 지혜야. 네. 우리 이러면 안 되는 것 같은데. 진우의 목소리가 떨렸다. 나는 화들짝 놀라 몸을 떼었다. 그의 얼굴이 붉어져 있었다. 죄송해요. 제가 너무... 아니야. 내가 선을 넘은 거야. 그는 얼른 자리에서 일어났다. 그리고 방으로 들어가며 문을 닫았다. 나는 한동안 소파에 앉아 있었다. 가슴이 두근거렸다. 이건 뭐지? 이 감정은 대체 뭐지? 다음 날 우리는 서로를 피했다. 아침 식사도 따로 했고 마주치면 어색하게 인사만 나눴다. 하지만 피할수록 더 신경이 쓰였다. 오후 나는 마을 장터에 다녀오는 길이었다. 갑자기 비가 쏟아지기 시작했다. 우산도 없이 나온 나는 황급히 뛰었다. 집에 도착했을 때 온몸이 흠뻑 젖어 있었다. 문을 열자 진우가 현관에 서 있었다. 왜 우산도 안 가져가고? 그가 다급하게 수건을 들고 왔다. 그리고 내 어깨에 수건을 두르며 머리를 닦아주기 시작했다. 감기 걸리면 어떡해? 괜찮아요. 괜찮긴. 얼굴이 벌써 빨개졌잖아. 그의 손이 내 이마를 짚었다. 따뜻했다. 아니, 뜨거웠다. 그의 손이 내 뺨으로 내려왔다. 지혜야. 네. 나 이거 참기 힘든데. 그의 목소리가 낮게 깔렸다. 나는 숨을 멈췄다. 그의 얼굴이 점점 가까워졌다. 이러면 안 돼요. 알아. 형님. 그렇게 부르지 말라고 했잖아. 그의 엄지손가락이 내 입술을 스쳤다. 온몸이 떨렸다. 진우 씨. 응. 전 아직 마음의 준비가. 그 말에 진우가 멈칫했다. 그리고 천천히 물러났다. 미안해. 내가 너무 급했어. 그는 수건을 내 손에 쥐어주고 방으로 들어갔다. 나는 한참을 현관에 서 있었다. 젖은 옷에서 물이 뚝뚝 떨어졌지만 그게 느껴지지 않았다. 온 신경이 방금 전 그의 손길에 가 있었다. 그날 이후 우리 사이의 공기가 달라졌다. 눈이 마주칠 때마다 전기가 흐르는 것 같았고
스치기만 해도 심장이 터질 것 같았다. 며칠 후 지붕 수리를 하던 진우가 사다리에서 미끄러졌다. 나는 놀라서 달려갔다. 괜찮아요? 진우가 발목을 잡으며 인상을 찌푸렸다. 좀 삐끗한 것 같아. 병원 가야 해요. 아니야. 괜찮아. 나는 그를 부축해서 안으로 들어갔다. 소파에 앉힌 후 파스를 가져왔다. 제가 붙여드릴게요. 아니야, 내가. 가만히 계세요. 나는 그의 발목을 조심스럽게 만졌다. 부어 있었다. 파스를 붙이는데 그의 시선이 느껴졌다. 지혜야. 네. 고마워. 이런 거야 당연한 거죠. 당연한 게 아니야. 넌 나한테 아무것도 해줄 의무가 없어. 그의 말에 손이 멈췄다. 의무가 아니에요. 그럼 그냥 하고 싶어서요. 내 말에 진우가 조용히 웃었다. 그리고 그의 손이 내 머리를 쓰다듬었다. 지혜야. 네. 나 이제 이 마음 숨기지 않을래. 심장이 쿵 내려앉았다. 진우 씨, 너도 느끼고 있잖아. 우리 사이에 뭔가 생기고 있다는 거. 나는 고개를 들 수 없었다. 맞는 말이었다. 하지만 인정하기 무서웠다. 이건 안 돼요. 왜? 우린 가족이잖아요. 이미 아니야. 법적으로도 실질적으로도. 그의 손이 내 턱을 들어 올렸다. 눈이 마주쳤다. 나 이제 거짓말 못하겠어. 지혜야, 내가 좋아. 그 고백에 눈물이 핑 돌았다. 안 돼요. 민호 씨한테 미안해요. 민호도 알 거야. 우리가 얼마나 외로운지. 그의 엄지가 내 눈물을 닦아줬다. 지혜야, 나한테 기회 줄 수 없어? 그날 밤 나는 한숨도 자지 못했다. 진우의 고백이 머릿속을 맴돌았다. 그가 좋다고 했다. 나는 어떤 감정인 걸까? 새벽 3시, 목이 말라 부엌으로 나갔다. 그런데 마당에 불빛이 보였다. 진우가 밖에 서 있었다. 잠 안 오세요? 내 목소리에 그가 돌아봤다. 너도? 네. 나는 그의 옆에 섰다. 하늘에 별이 가득했다. 별이 참 많네요. 도시에선 볼 수 없는 풍경이지. 진우 씨, 응. 전 아직 마음 정리가 안 됐어. 알아. 하지만 나는 손을 내밀었다. 조심스럽게 그의 손을 잡았다. 시간을 주세요. 제 마음을 정리할 시간. 진우가 내 손을 꽉 잡았다. 기다릴게. 얼마든지. 그의 목소리가 떨렸다. 우리는 그렇게 한참을 손을 잡고 서 있었다. 별빛 아래서 두 사람의 그림자가 하나로 겹쳤다. 며칠 후 산길을 걷다가 갑자기 폭우가 쏟아졌다. 우리는 근처 창고로 뛰어들어갔다. 빗소리가 요란했다. 젖은 머리카락에서 물방울이 뚝뚝 떨어졌다. 완전히 젖었네. 진우가 외투를 벗어 내 어깨에 걸쳐줬다. 그의 체온이 느껴졌다. 감사합니다. 천만에. 그의 손이 내 머리카락을 쓸어 넘겼다. 귀를 스치는 손길에 온몸이 떨렸다. 지혜야. 네. 나 더 이상 못 참겠어. 그가 내 얼굴을 양손으로 감쌌다. 그리고 천천히 얼굴을 가까이 가져왔다. 싫으면 밀쳐. 나는 밀치지 않았다. 밀칠 수가 없었다. 입술이 닿았다. 부드럽고 따뜻했다. 그의 입술이 내 입술을 탐색했다. 나는 눈을 감았다. 세상의 소리가 사라지고 오직 빗소리와 우리의 숨소리만 들렸다. 키스가 깊어졌다. 그의 혀가 내 입술을 간지렸고 나는 입을 열었다. 그의 손이 내 허리를 감쌌다. 나는 그의 목을 끌어안았다. 얼마나 그렇게 있었을까? 우리는 동시에 눈을 떴다. 지혜야. 진우 씨. 미안해. 나 너무. 아니에요.
나는 그의 입술에 다시 입을 맞췄다. 이번엔 내가 먼저였다. 진우가 놀란 눈으로 나를 봤다. 그리고 더 세게 나를 끌어안았다. 지혜야, 나 이제 놓지 않을 거야. 네. 후회 안 해? 아직은 모르겠어요. 그럼 후회 안 하게 해줄게. 그의 키스가 목으로 내려왔다. 나는 고개를 뒤로 젖혔다. 그의 입술이 쇳골을 타고 내려갔다. 온몸이 불타는 것 같았다. 진우 씨 여긴. 알아. 집에 가자. 우리는 비를 맞으며 집으로 뛰었다. 손을 꽉 잡고 서로를 놓치지 않으려는 듯. 그날 밤 진우의 방문이 열렸다. 지혜야. 네. 들어가도 돼? 나는 고개를 끄덕였다. 진우가 방 안으로 들어와 문을 닫았다. 달빛만이 방을 비추고 있었다. 무서워? 조금. 나도. 그가 내 옆에 앉았다. 그리고 내 손을 잡았다. 지혜야, 오늘 밤은 그냥 안고만 자도 돼. 난 괜찮아. 진우 씨. 응? 저도 당신이 좋아요. 그 고백에 진우의 눈빛이 흔들렸다. 정말? 네. 무서울 만큼 좋아요. 진우가 나를 끌어안았다. 세게 놓치지 않으려는 듯. 나도 너를 사랑해. 미칠 것 같을 만큼. 그의 입술이 다시 내게 닿았다. 이번엔 더 간절했다. 우리는 천천히 누웠다. 그의 체온이 온몸으로 전해졌다. 지혜야. 네. 나 이제 절대 안 놓을 거야. 저도요. 그날 밤 우리는 선을 넘었다. 그리고 그 선 너머에서 우리는 처음으로 진짜 살아있음을 느꼈다. 다음 날 아침 햇살이 방 안으로 쏟아졌다. 나는 진우의 품에 안긴 채 눈을 떴다. 그의 심장 소리가 들렸다. 규칙적이고 따뜻한 소리. 깼어? 진우가 눈을 뜨며 웃었다. 네. 후회해? 아니요. 당신은요? 당연히 아니지. 그가 내 이마에 키스했다. 그리고 뺨에, 코끝에, 입술에. 오늘부터 우리 떳떳하게 사랑하자. 마을 사람들이. 상관없어. 우리가 행복하면 돼. 하지만 현실은 그렇게 호락호락하지 않았다. 며칠 후 마을 사람들의 수군거림이 시작됐다. 둘이 자꾸 같이 다니더라. 아무리 그래도 형님의 아내인데 요즘 세상에 그게 어딨어. 법적으론 남남이지. 우리는 그 시선들을 느꼈다. 장을 보러 갈 때마다, 산책을 할 때마다 사람들의 눈초리가 따가웠다. 지혜야, 힘들어? 괜찮아요. 예상했던 일이에요. 미안해. 왜요? 당신 잘못이 아닌데. 내가 더 강했어야 했는데. 나는 그의 손을 꽉 잡았다. 우리 같이 강해져요. 같이. 진우가 나를 안았다. 사람들이 보든 말든 그는 당당하게 나를 안았다. 그의 겨울, 첫눈이 내렸다. 지혜야, 나와봐. 진우가 마당에서 나를 불렀다. 나가보니 온 세상이 하얗게 변해 있었다. 와, 예쁘지? 네. 진우가 내 손을 잡았다. 그리고 눈 속에서 빙글빙글 돌았다. 뭐해요? 춤추는 거야. 너랑. 음악도 없잖아요. 필요 없어. 우리 심장 소리가 음악이야. 그의 말에 웃음이 났다. 우리는 눈 속에서 한참을 웃고 떠들었다. 지혜야. 네. 이 마을 떠나자. 예. 여기선 우리 행복할 수 없어. 아무도 모르는 곳으로 가자. 하지만 난 이미 결심했어. 너만 따라와 주면 돼. 그의 눈빛이 진지했다. 알았어요. 같이 가요. 정말? 네. 당신과 함께라면 어디든 좋아요. 진우가 나를 번쩍 안아 올렸다. 그리고 빙글빙글 돌렸다. 사랑해, 지혜야. 저도 사랑해요. 우리의 웃음소리가 눈 내리는 마당에 울려 퍼졌다.
봄이 오기 전 우리는 산 너머 작은 마을로 이사를 갔다. 아무도 우리를 모르는 곳, 누구의 시선도 닿지 않는 곳. 새집 마루에 앉아 진우가 내 손을 잡았다. 지혜야, 이제 웃어도 돼. 당신이 있어서 웃을 수 있어요. 나도 너 때문에 다시 살 수 있었어. 우리는 차를 마시며 창밖을 바라봤다. 봄꽃이 피어나고 있었다. 당신 여기서 뭐 하고 싶어요? 너랑 카페 하고 싶어? 작은 카페. 좋아요. 같이 만들어요. 우리는 그렇게 새로운 삶을 시작했다. 몇 해가 흘렀다. 손님, 아메리카노 한 잔이요. 네, 금방 나갑니다. 지혜와 진우는 산골의 작은 카페를 운영하며 살았다. 봄날이라는 이름의 카페. 손님은 많지 않았지만 그들은 행복했다. 자기야, 오늘 장 봐올까? 응, 같이 가자. 그들은 여전히 손을 잡고 산책했다. 서로를 볼 때마다 미소 지었다. 사람들은 그들을 보며 말했다. 저 부부 참 다정하네. 얼마나 사랑하는지 눈빛만 봐도 알겠어. 아무도 그들의 과거를 알지 못했다. 그리고 그들도 더 이상 과거에 얽매이지 않았다. 어느 겨울날 첫눈이 내렸다. 지혜야, 기억나? 우리 처음 키스했던 날. 그럼요. 어떻게 잊어요. 진우가 내 허리를 감싸 안았다. 그리고 눈 내리는 하늘을 바라보며 말했다. 그때 나 진짜 미쳐버릴 뻔했어. 저도요. 무서웠어요. 지금은 당신이 옆에 있어서 무섭지 않아요. 그의 입술이 내 입술에 닿았다. 여전히 따뜻하고 여전히 설렜다. 몇 년이 지났지만 변하지 않는 것들이 있었다. 그날 저녁 카페 문을 닫고 둘이서 와인을 마셨다. 지혜야, 응? 우리 아기 가지면 어때? 나는 잠시 멈칫했다. 그리고 천천히 웃으며 대답했다. 좋아요. 당신 닮은 아기면 좋겠어요. 나는 너 닮았으면 좋겠는데. 그럼 둘 다 닮으면 되죠. 진우가 벌떡 일어나 나를 안아 올렸다. 아, 놀라게. 못 참겠어. 지금 당장 만들자. 뭘 그렇게 급하게. 우리는 웃으며 침실로 향했다. 그의 품 안에서 나는 완전한 안식을 느꼈다. 이듬해 가을 작은 생명이 우리에게 찾아왔다. 지혜야, 괜찮아? 네, 조금 힘들지만 괜찮아요. 진우가 내 손을 꽉 잡았다. 분만실 안에서 우리는 새 생명을 기다렸다. 으앙, 아기의 울음소리가 들렸다. 건강한 사내아이였다. 아빠, 아기 안아보세요. 간호사가 아기를 안겨줬다. 진우의 눈에서 눈물이 흘렀다. 지혜야, 우리 아들이야. 네, 우리 아기예요. 진우가 아기를 내게 보여줬다. 작고 예쁜 얼굴. 그 순간 모든 걱정과 두려움이 사라졌다. 이름 뭐로 할까? 봄이요. 우리가 새로 시작한 봄처럼. 민봄. 좋네. 민봄이. 응. 민호 형의 민자 넣고 싶어? 나는 잠시 놀랐다가 천천히 고개를 끄덕였다. 좋아요. 민봄이. 진우가 내 이마에 키스했다. 고생했어. 사랑해. 저도 사랑해요. 민봉이가 3살이 되던 해 우리는 예전 마을을 찾아갔다. 지혜야, 괜찮겠어? 응. 이젠 괜찮아. 민호의 묘 앞에 섰다. 오랜만이었다. 진우가 아들을 안고 있었다. 형, 나야. 진우. 그가 묘비 앞에 무릎을 꿇었다. 형, 미안해. 그리고 고마워. 나도 옆에 앉았다. 민호 씨, 잘 지내고 있어요. 진우 씨가 정말 잘해줘요. 그리고 이 아이 봐요. 우리 아들이에요. 이름은 민봄이에요. 당신 이름 넣었어요. 바람이 불었다. 따뜻한 바람이었다. 형도 축복해주지?
진우가 하늘을 올려다봤다. 구름 사이로 햇살이 비쳤다. 그래, 고마워, 형. 우리는 한참을 그렇게 앉아 있었다. 민보미가 꽃을 꺾어 묘비 앞에 놓았다. 고모부 예쁘지? 진우와 나는 서로를 바라보며 웃었다. 집으로 돌아오는 길 노을이 아름다웠다. 지혜야. 응? 후회 안 해? 단 한 번도. 나도 너를 사랑하게 된 것 단 한순간도 후회한 적 없어. 그가 운전하는 손 위에 내 손을 얹었다. 당신이 내게 와줘서 고마워요. 아니야. 내가 더 고마워. 나 다시 살게 해줘서. 차 안에 민보미의 잠든 숨소리만 들렸다. 우리는 그렇게 집으로 향했다. 그날 밤 민보미를 재운 후 우리는 침대에 누웠다. 지혜야. 응? 사랑해. 저도 사랑해요. 진우가 나를 끌어안았다. 그의 심장 소리가 들렸다. 여전히 따뜻하고 여전히 든든했다. 이렇게 행복해도 되는 걸까? 당연하지. 우리 행복할 자격 있어. 그럼 계속 이렇게 있어줘요. 당연하지. 평생. 그의 입술이 내 이마에, 뺨에, 입술에 닿았다. 우리는 그렇게 서로를 확인하며 잠들었다. 창밖으로 달빛이 흘렀다. 그 달빛 아래서 두 사람은 행복하게 꿈을 꾸었다. 겨울을 건너 봄을 맞이한 그들처럼 앞으로도 계속 함께 걸어갈 것이다. 손을 꼭 잡고 서로를 사랑하며 영원히.